เตี้ยงนา กา กา ต๋ายเป๋นเกิด ก๋ายมาผิดแผกไปเหย คือดังนกตัดน้ำถอกแล้ว ตากแถม เสียงสารนะ เสียงแหบแห้ง โหยหา เสียงพินาศเวทนา เสียงเสียศรัทธาวอนโศก เสียงญาติมิตรหิวหอดไล่ ทเวศวางโศกัง ตามิศิลาสา ขมาทะเม ภันเต สาธุโอกาสา ข้าแด่สรีระร่างและจิตวิญญาณของหลวงป้อ เขียวใจ๋ญาธัมโม บัดนี้โอกาสมาเถิง โดยจิตคำนึงบ่ฮู้แล้ว เพราะว่าต้านก็ได้ลาต้านแก้วไปสู่อาวาสวัดดอนจายตี้บัดนี้ หมายมีตั้งเจ้าสมณะศรัทธา รักษาก๋านแทนเจ้าอาวาสพระอานนท์ พรหมวังโส เป๋นเกล้า ออกพร้อมด้วย มูลศรัทธาตัง ก็ได้ตกแต่งแป๋งยังปราสาทงามวิลาสบวร แต่งเรือนนอนเนื้อแต้นแตบตองแต้นปัทวี ป่องรูจีสลอดใส่โต๊ะ ขอดปักขวาง เจื้อแป๋งหวานตัดหีดงามปาณีตสุพรรณขบายใบ แนวนี้ จังหื้อจังขีดลายลวงลายดอกดวงคิ้วก๋ายสิ่งมอบไม้มามีตังคีรีและเถื่อนธรรม ตังโคตรมังกรรูปม้าอันสันดรตั๋วองอาจรูปจ๊างแก้วราชกุญจร งาเงย บุญต๋อม วัดแม่ร่องน้อย อุโมงค์ละปูนนะ ว่ามันงามดูสะอาดวิลาสปอต๋า บัดนี้เจ้าสมณะศรัทธาผู้ข้าตังหลาย ก็ได้ตกแต่งแป๋ง ขันมาลาดวงดอก ข้าวตอกดอกไม้ และลำเตียนมาจ๋ำเนียน วางไว้เหนือคันนาแล้ว พร้อมด้วยน้ำขมิ้นส้มป่อยก็มา ขอสุมาตังหลวงป้อเขียว ชัยยะธัมโม ต้าน ว่าขอ สุมา กั๋วว่าเป๋นบาปเป๋นกรรมมาแขวดยังต๋นตั๋วเจ้าสมณะศรัทธา ยามเมื่อหมู่เจ้าข้าตังหลายได้ประมาทตั้งแต่อันว่ากายวจี ตังอินทรีย์ตังหกและอริยาบุตรตังสี่ ฮู้แจ้งตี้ได้ประมาทกระตำแล้วดังอั้นก็ดี บ่ฮู้แจ้งตี้ได้ประมาทแล้วดังอั้นก็ดี ผู้ข้าตังหลายก็กั๋วว่าจักเป๋นโต้ษ จึงได้ตกแต่งห้าง จักได้ขอขมาลาสา หลวงพ่อ หลวงป้อเขียว ชัยธัมโม จงได้ลวดวางปองวาดแล สารบาทตังกิจก๋านงานคณะสงฆ์อำมาตำบลแม่ออน ขอหลวงป้ออย่าได้เป๋นห่วงกังวลกำตังต้านพระอานนท์นั้น จักได้สืบสร้างก๋านงานวัดวาตี้นี้ ขอหลวงป้ออย่าได้เกิน เป๋นห่วงหนออาลัย ตังต้นไม้ในอาวาสได้เกยสร้างปลูกเดิมมา อย่าได้เป๋นห่วงตังพระเถรเณรน้อย อย่าได้เป๋นห่วงตังศรัทธาตังหลาย จงจ้วยกั๋นสืบสร้างศาสนาไปใจ๋ใจ๋ แล้วบัดนี้ก็เป๋นก๋านอันเปิงควร จื้นจ้อยผู้ข้ามรณะน้อย จักได้ ขอสุมาลา ขอหลวงป้อจงได้ รับเอายังขันสุมา ขออังคาสอาราธนา หลวงป้อได้สุมา นิพพาน ว่า